ตุ๊กข์ ก็บ่สามารถทำประโยชน์แห่งความเป๋นสมณะหื้อบริสุทธิ์บริบูรณ์ได้ ครั้งนั้นพระองค์เสด็จมา พระองค์ก็ตรัสถามว่า ดูก่อนภิกษุตังหลาย บ่าเดี่ยวนี้พวกเธอนั่งสนทนากั๋นเรื่องอันใด เมื่อภิกษุกราบทูลพระองค์แล้ว พระองค์ก็ทรงตรัสว่า ดูก่อนภิกษุตังหลาย บ่ใจ้มีแต่บ่าเดี่ยวนี้เต้าอั้น ตี้พระเตวทัตพลาดจากประโยชน์ตึงสอง แม้ในอดีตก็เกยพลาดจากประโยชน์ตึงสองด้านนี้มาแล้ว แล้วก็ทรงนำเรื่องในอดีตมาตรัสเล่าว่า ในอดีตกาล ครั้งตี้พระเจ้าพรหมทัตเสวยราชสมบัติอยู่ตี้นครปาราณสี โพธิสัตว์เจ้าเสวยจาติเป๋นรุกขเตวดา วันนึ่งมีนายพรานตี้จ่อมเบ็ด พรานเบ็ดในหมู่บ้านละแวกนั้นได้ก๋ำเบ็ดไปตี้อันหนองเปื้อจะตกน้ำ ตกป๋า ทันทีตี้หย่อนเบ็ดลงไป เบ็ดก็ไปติดกับตอไม้ จ๋นบ่สามารถดึงเบ็ดขึ้นมาได้นะ นายพรานนี่ก็กึ๊ดว่า เออ เบ็ดของเฮาคงจะติดป๋าตั๋วหลวงตั๋วใหญ่ ขณะนั้นก็ตั๋วเก่าก็ ความตระหนี่ก็เกิดขึ้นทันทีเนาะ กึ๊ดว่า โอ้ ถ้าเฮาได้ป๋าตั๋วใหญ่ตั๋วหลวง ปิ๊กบ้าน เปื้อนบ้านก็จะแห่กั๋นมาผ่อ ดีบ่ดีเขาจะมาขอแบ่งส่วนเป๋นในหุ้นส่วนของป๋าเฮานี่ จะมาขอแบ่งป๋าจากเฮา บางทีขอกั๋นนักเข้านักเข้า จิ๊นป๋าของเฮาก็จะเหลือน้อยไป เถิงอย่างอั้นเฮาต้องหาอุบาย บ่หื้อใผผู้นึ่งผู้ใดมาขอผ่อ ความตระหนี่ก็ครอบงำในใจ๋ ทั้งๆ ตี้บ่ฮู้ว่าเบ็ดนั้นไปติดอะหยัง ก็นึกว่าเบ็ดไปติดกับป๋าตั๋วหลวง ตี้ไหนได้ก็ไปเกาะใส่ต้นไม้ใหญ่ ทำหื้อพรานเบ็ดนี่มีใจ๋คับแคบขึ้นมา ทั้งๆ ตี้บ่ฮู้ว่าป๋าติดเบ็ดแล้วกา แม่นกาว่าบ่แม่นกา กึ๊ดไปเหียก่อน ความตระหนี่มีในใจ๋ พรานเบ็ดนี่กึ๊ดอุบายขึ้นว่า โอ้ เฮาจะต้องส่งลูกเฮาเนี่ย ปิ๊กบ้านไปก่อน แล้วก็ไปบอกหื้อแม่ คือภรรยาของเฮานี่ หื้อไปผิดไปเถียงกับจาวบ้านใก้เคียง ต้องไปหาเรื่องกับเขา ถ้าบ่เยียะอย่างอี้ ก็จะบ่มี ถ้าบ่เยียะอย่างอี้ก็คนมันก็จะมาขอแบ่งป๋าเนาะ ถ้าทำอย่างอี้ได้ก็จะบ่มีใผตี้จะมาขอแบ่งป๋ากับเฮา กึ๊ดอย่างอั้นแล้วก็ไปบอกลูกบ่าวว่า อั้นลูกไปเต๊อะ ไปบอกหื้อแม่ เถิงเรื่องตี้เฮาได้ป๋าตั๋วใหญ่ แล้วก็หื้อแม่เนี่ย ไปหาเรื่องกับจาวบ้าน ไปทะเลาะวิวาท ไปผิดไปเถียงหาเรื่องกับจาวบ้านใก้เคียงเน่อลูกเน่อ เมื่อป้อสั่งอย่างอี้ ลูกก็ไปบอกหื้อแม่ทันที จากนั้นพรานเบ็ดนี่ก็พยายามดึงเบ็ดขึ้นมา แต่บ่ว่าจะใจ๊ความพยายามอย่างใดก็บ่สามารถจะดึงเบ็ดขึ้นมาได้ เขาก็เลยกึ๊ดว่า โอ้ ถ้าดึงต่อไปนี่ ดีบ่ดีสายเบ็ดจะปุดจะขาด โอ้ ป๋าตั๋วใหญ่ตั๋วหลวงนะ ก็เลยแก้เสื้อ กระโดดลงไปในน้ำ โอ้ ป๋าตั๋วหลวงแน่เฮา นะ ด้วยความตี้บ่ได้พิจารณาหื้อดีว่าสิ่งนั้นเป๋นป๋า กาว่าเป๋นอะหยัง ก็ฟั่งกระโดดลงไป โอ้ ศรัทธาญาติโยม ต๋าสองข้างของเขาก็ไปบุบกับตอไม้ ไม้ตั้งแก่นต๋า เออ นั่น ศรัทธาญาติโยม ทำหื้อนัยน์ต๋าสองข้างแตกไป ได้ฮับความเจ็บปวดแสนสาหัส แล้วก็เตียวเอามือกุมแก่นต๋าตึงสองข้าง เดินโซซัดโซเซ เซาะหาผ้าหาเสื้อ แต่ก็บ่ปบ เพราะว่ามีคนลักขโมยไป เนี่ย เพราะความตระหนี่ เพราะใจ๋คับแคบแต๊ๆ ทำหื้อเขาได้ฮับความเดือดร้อนแสนสาหัส นะ ถ้ากึ๊ดแบ่งปั๋นหื้อคนอื่น ก็จะต้องบ่ทรมานอย่างอี้ เพราะหากกึ๊ดจะแบ่งปั๋น เขาก็จะได้จักจวนเปื้อนบ้านมาจ้วยกั๋นผ่อ หรือหากว่านายพรานตกป๋าได้แต๊ ถ้าเก็บไว้กิ๋นเอง บ่กี่มื้อกี่วันก็หมด แต่ถ้าเอาไปแจกแบ่งปั๋น มีน้ำใจ๋ ต่อไปจาวบ้านก็จะได้แบ่งปั๋นหื้อตั๋วเก่า นะ เอาแป๋งไว้ เป๋นป๋าเก็มก็เก็บไว้ อันนี้ เมินบ่นาน บางทีเก็บไว้มันก็หมดก็เสี้ยงไป แต่ถ้าว่าเอาไปแบ่งหื้อจาวบ้านเนี่ย เมื่อเป๋นอย่างอี้ ป๋าตั๋วเดียวก็สามารถกิ๋นได้ตลอดชีวิต เพราะผู้หื้อย่อมเป๋นตี้ฮัก ผูกมิตรไว้ ฝ่ายภรรยาก็กึ๊ดหาอุบายตี้จะไปผิดไปเถียงทะเลาะกับจาวบ้าน เปื้อตี้ว่าจะบ่มีใผมาจ้องขอส่วนแบ่ง โดยก๋านเอาใบต๋าลประดับหูข้างนึ่ง หน้าต๋าซีกนึ่งก็ตาเขม่าตาหมิ่นหื้อดำ จากนั้นก็อุ้มลูกหมาน้อยไว้ตี้แอว แล้วก็เดินไปนั่งหน้าบ้านพ่อง เดินไปหลังบ้านพ่อง ทำเหมือนคนบ้า เปื้อนบ้านใก้เคียงหันแล้วก็เยาะเย้ยด้วยความคะนองว่า โอ้ เอาใบต๋าลมาประดับตี้หูข้างเดียว หน้าต๋าซีกนึ่งก็เอาหมิ่น เอาควัน เอาเขม่ามาตาจ๋นดำ แถมบ่ปอก็อุ้มลูกหมาน้อย อย่างกับลูกตั๋วเก่า เตียวไปมาอย่างอี้ เจ้าคงจะเป๋นพระบ้าผีบ้าไปเสียแล้ว นางได้ฟังอย่างอั้นก็แต่งเป๋นเกียดเป๋นโขดเป๋นฟืนเป๋นไฟ ก็เถียงกับจาวบ้านว่า เฮาบ่ได้เป๋นบ้า เจ้าน่ะเป๋นบ้า มาว่าเฮาเนี่ยหยัง จะไปแจ้งความ จะไปบอกหื้อตางหลวง หื้อมาปรับมาไหมเนาะ อี้เนาะ ปากั๋นไปหาตางหลวง เปื้อหื้อชำระข้อพิพาท ตางหลวงก็ตัดสินปรับแม่ญิงผู้ตี้เป๋นภรรยาของพรานเบ็ด เพราะหันว่าแม่ญิงนี่แต่งหน้าแต่งต๋าแปลกประหลาด ไปบ่ปอก็อุ้มลูกหมา แอ่วเตียวไปอยู่ตี้หั้นตี้นี่ ใผหันก็คงจะกึ๊ดว่าเป๋นบ้าเสียสติ เมื่อถูกตัดสินหื้อเป๋นผู้ผิด ตั๋วนางเองก็บ่ยอมฮับ เมื่อบ่ยอมฮับ ตางหลวงก็สั่งลงโต้ษโดยก๋านเฆี่ยน เออ นั่น อยู่ตี้บ่ว่าดีเนาะ รุกขเตวดาโพธิสัตว์ก็หันพฤติกรรมอย่างนี้ สามีของนางตี้ต้องตุ๊กข์ทรมานแก่นต๋าก็บอด รุกขเตวดาโพธิสัตว์เจ้าก็กล่าวขึ้นว่า อู้ ดูก่อนเจ้าผู้มีปัญญาทราม ก๋านงานของเจ้าเสื่อมเสียหมดแล้ว ตึงน้ำตึงบก เจ้าทำพลาดประโยชน์ตึงสองสถาน แล้วก็กล่าวต่อไปแถมว่า ต๋าของเจ้าก็แตก ผ้าของเจ้าบ่มีใส่ ภรรยาของเจ้าก็ทะเลาะวิวาทกับคนทั่วไป ก๋านงานตังหลายก็เสียตึงตังน้ำตังบก เมื่อพระพุทธเจ้าได้นำเรื่องนี้มาเตสนาจบ พระองค์ก็สรุปว่าพรานเบ็ดครั้งนั้นก็คือเตวทัต ส่วนรุกขเตวดาคือตถาคตเจ้า ญาติโยมตังหลาย จากเรื่องนี้เฮาจะหันว่าความตระหนี่ ความบ่ได้พิจารณาใคร่ครวญหื้อดี เป๋นเหตุแห่งความวิบัติ ความตระหนี่นี่เกิดจากความโลภ เพราะความโลภ ความบ่ฮู้จักปอ บ่ฮู้จักแบ่งปั๋น ก็เลยก๋ายเป๋นความตระหนี่ องค์พระสัมมาสัมพุทธเจ้าของเฮา แนะนำหื้อเฮาเจ้าข้าศรัทธาตังหลายหมั่นทำบุญหื้อตาน เพราะก๋านหื้อนี่เป๋นก๋านก๋ำจัดความตระหนี่ออกจากใจ๋ เมื่อเฮาฮู้จักหื้อก็ย่อมเป๋นคนตี้มีความสุข ความสุขเริ่มตั้งแต่มีความกึ๊ดตี้จะหื้อ ยิ่งหื้อนักเต้าใดก็ยิ่งมีความสุขเพิ่มพูนขึ้นมา แล้วก็ถ้ายิ่งเฮาหื้อตึงวัน ความสุขเฮาก็เพิ่มพูนก๋ายเป๋นความสุขตี้หลั่งไหลเข้ามาเหมือนน้ำไหลมาเป๋นสายนี่ญาติโยม ฉะนั้น หื้อเฮาหมั่นฮักษาใจ๋ของเฮาหื้อสะอาดบริสุทธิ์ผ่องใส ประพฤติปฏิบัติต๋ามหลักกำสอนตางด้านพระพุทธศาสนา ต๋ามแนวตางตี้ถูกต้อง ป้อแม่ศรัทธาญาติโยม เวลาในโลกเนี้ยแสนสั้นยิ่งนัก แต่ชีวิตหลังความต๋ายนี้ยาวนานแต๊ๆ นักปราชญ์บัณฑิต ครูบาอาจ๋ารย์ อริยะเจ้าตังหลาย ผู้ตี้เปิ้นได้หันตุ๊กข์ในวัฏสงสาร ในสังสารวัฏ แม้กระทั่งตุ๊กข์ในอบายภูมิ หันสุขในสุคติภูมิโลกสวรรค์ในโลกมนุษย์ เปิ้นก็เลยละชั่วตางก๋าย ตางวาจา ตางใจ๋ หันหมั่นปิ๊กมาสั่งสมบุญกุศลอยู่ แล้วก็ทำใจ๋ตั๋วเก่าหื้อผ่องใส โดยก๋านฝึกฝนใจ๋หื้อหยุดนิ่งเป๋นประจ๋ำ เปื้อจีวิตในโลกนี้จะอยู่อย่างดีมีคุณค่า ต่อไปก็เปื้อจีวิตในสัมปรายภพตี้ประเสริฐขึ้นไป ยิ่งขึ้นไป ดีขึ้นไป หมู่เฮาควรจะเตียวต๋ามฮอย ต๋ามปฏิปทาของครูบาอาจ๋ารย์นักปราชญ์ผู้ฮู้ จีวิตเฮาจะได้บ่ผิดพลาด บ่ดีความประมาทเลินเล่อลาสา บ่ได้ปัดไปหลงไปตกลงไป จะต้องไปตุ๊กข์ทรมานในอบายภูมิ เฮาก็มาสร้างบุญสร้างบารมีในโลกนี้ เพียงบ่กี่ปี๋ ศรัทธาญาติโยม แต่ว่าสิ่งตี้ได้ปิ๊กมาเถิงเฮานั้น เป๋นอานิสงส์ตี้ยิ่งใหญ่ แม้ตั๋วเฮาเองบางทีก็คาดบ่เถิง เพราะเกิดความภาคภูมิใจ๋ ในสิ่งตี้เฮาทำ แล้วก็ทำดีตี้สุดกับชีวิต สมกับเป๋นชีวิตของนักสร้างบารมีนะ ญาติโยมตังหลาย อันนี้ก็ขอฝากบอกป้อออกแม่ออกศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่านเนาะ 3 โมงกับ 37 นาที โอ้ เวลาก็เวยเนาะ รวดเร็ว รวดเร็ว เวลารวดเร็ว เวลาเวยเหลือเกิน เวยเหลือเกิน ญาติโยมต้านตังหลาย อ้าว วันนี้อยู่ตวยกั๋นจั่วโมงเดียว กะเดี่ยวตี๋ 4 ก็ฟังต้านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ ถ้าว่าญาติโยมตังหลาย ญาติโยมก็อนุโมทนา เจริญปอนตี้ได้ติดต๋ามฮับฟังกั๋น อนุโมทนาในบุญกุศล ก็ติดต๋ามฟังกั๋นไปตึงวันตึงวันเน่อ ญาติโยมตังหลาย เอ้า ต่อไปจะมาฟังศรัทธาญาติโยมว่าฟังกั๋นอยู่ก๊า ก๊าว่าจาใดเนาะ ตังในฮั้วในเวียงก็ลองไล่ไปผ่อ วันนี้เปิ้นทดสอบ ต้านอาจ๋ารย์วิสุวัฒน์ วัดฝายหิน เปิ้นทดสอบเชื่อมสัญญาณเป๋นเจ้าแรก ตี้ 104.50 วัดฝายหิน แล้วก็ตี้ 92.25 วัดป่าแดงมหาวิหาร อาจ๋ารย์ด็อกเตอร์สวัยกับต้านอาจ๋ารย์ธีรพงษ์นะ ตี้วัดฝายหิน แล้วก็วัดป่าแดง ก็เตรียมเชื่อมสัญญาณกะหล่าไว้นะ สะเตื้อสถานีนึ่งดับ สถานีนึ่งก็จะได้เป๋นสำรองหื้อญาติโยมเขาฟัง อินดูคนเฒ่านะ ก็จะได้ก็ลองโทรศัพท์มาแจ้งผ่อว่าฟังเป๋นจาใดพ่องหา เอาหมู่ญาติโยมตี้จะโทรก็เขียนเบอร์โทรศัพท์ไว้ 0998366322 คนตี้เปิ้นจ๋ำเบอร์ได้เปิ้นก็ตึงหม้อก็หม้อแต๊ๆ เนาะ นะ ยังบ่ตันได้บอกเบอร์ก็เปิ้นโทรมาแล้วก็ดีเนาะ 0998366322 เจริญปอน ไหว้สาเจ้า ฟังอยู่เน่อเจ้า ชัดเจนดี ไหว้พระโตย อ้าว ดีแล้วเนาะ เจ้า ตื่นเจ๊าหน่อยวันนี้ เจ้า จับปอดี พอดี เลย ตื่นมาจับปอดี ให้ก๋ำลังใจ๋เจ้า อนุโมทนา เจ้า แม่จรูน แม่จรูนนี่อยู่ในเวียงปุ้น ข้าง มช. 3 โมง 40 เอ้า มีก็เข้ามา ญาติโยม 0998366322 เอ้า โทรมา เว้นเฉพาะญาติโยมตี้ฟัง 91 นี่ก่อน 91 นี่ก็ไหลไปตังเวลาตี๋ 4 ป๋าย ช่วงต้านพระครูชั่วโมงตี้ 2 ปู๊นก่อนเนาะ ช่วงแรกนี่ก็จะปันต้าหื้อญาติโยมตังในฮั้วในเวียง ญาติโยมตังเมืองฝางตวยเน่อเนาะ 0998366322 เจริญปอน ขอบุญปันนะ โอ้ ไหว้สา ไหว้สา บ้านวัดฝายหินออกละ นี่เดี๋ยวนี้นะ เออ ออกละ โอ้ ขอบคุณ ขอบคุณ หลวงป้อก็ไหลไปเนี่ย หลวงป้อเนาะ ไหลไปพอฮู้แล้วล่ะ เออ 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 ออกละ อ๋อ ครับ ครับ ขอบคุณครับ เออ ขอบคุณ ไหว้สา ไหว้สา เออ หลวงป้อก็บอกก็ติดต๋ามเนาะ โอ้ ดีแล้ว ดีแล้ว เจริญปอน ไหว้สาค่ะท่าน จากตี้ไหนฮะ จากบ้านแม่ปูคาสันกำแพงค่ะ อ๋อ ปูคาสันกำแพง เจ้า แม่สำเภาเจ้าหินเนอะ ฟังอยู่ทุกวันค่ะ อ๋อ ฟังชัดดีเนาะ ค่ะ ชัดดีค่ะ ฟังคลื่นไหน 96 ค่ะ 96 เนาะ เจ้า เออ ดีละ ดีละ แล้วก็ตื่น แล้วก็สวดมนต์ไปด้วยเนี่ย ไม่บาปเนาะท่านเนาะ โอ้ โอ้ ก็ดีก่ะ ไปเป๋นหยัง เจ้า ปะโถ ไปบาปจะใด เป๋นบุญ สวดมนต์เช้ามนต์เย็นนะคะ เออ เป๋นบุญก่ะ โป้ เจ้า ไปว่าไปเป๋นบาปจะใด ฟังท่านไปด้วย บุญนัก แล้วก็สวดมนต์ไปด้วย ดี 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 อนุโมทนาบุญเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ ก็กราบขอบคุณหลวงป้อบุญปั๋น วัดฝายหินออกแล้วเน่อว่ะ เอ้า ก็ไหลไปผ่อแล้วก็โทรมาแจ้งผ่อเนาะ ญาติโยม เอากะหลาไว้นะ แล้วก็ท่านอาจ๋ารย์วิสุวัฒน์นี่เปิ้นจะเกาะสัญญาณนี่ทุกวันเลยเน่อ ช่วงเจ๊านะ เฮาก็กั๋นไว้สะเตื้อ สะเตื้ออันไฟหั้นดับเอียกะ อินเทอร์เน็ตนั่นบ่ดี เฮาก็เป๋นช่องทางแหมช่องทางนึ่งตี้หื้อญาติโยมเขาได้ติดต๋ามฟังกั๋น ก็ขอขอบคุณในเมตต๋าของท่านอาจ๋ารย์ 0998366322 ก็ตะวานี่อันปะกั๋นกำเดียวละ อู้กั๋น โอ้ เป๋นบุญจัดสรร ปะท่านอาจ๋ารย์วิสุวัฒน์ตี้วัดสันทรายหนองแก้ว อู้กั๋นกำเดียวแล้วละ ฮู้เรื่องแล้ว ได้ ได้ ได้นะ เจริญปอน เจริญปอน หลุดไปอะ เอามาแถมใหม่ ตะวาไปไหนหลายสองตี้ ไปตี้อันต้นเฮือด ไปตี้ต้นเฮือดหนองแก้ว หางดง สะหลีต้นเฮือด ตี้อันคณะเทพประสิทธิ์ครูบอยเสร็จเรียบร้อยแล้วก็ บ่ตันแล้วพิธีสักกำก็มาเพ่วัดสันทราย ก็ปากตางหั้นนะ สันทรายหนองแก้ว โอ้ คนเฒ่าฟังหลายเหมือนกั๋นเนาะ โอ้ อาตมาไปเมื่อลูนเปิ้น ไปนั่งแต้นสัง สวดไปได้จัดเมิน เปื้อสวดแล้วไปปะ โอ้ อันนั้นอาจ๋ารย์วิสุวัฒน์นู่นนี่ คุ้นๆ นู่นนี่เนาะ เนาะ ก็อู้กั๋นไป เปิ้นก็ฮับสัญญาณในต๋อนเจ๊านี้ อ้าว เจริญปอน สายตี้สี่ ไหว้สาเจ้า ท่านพระครู จากตี้ไหน ป่าแดดในเมืองนะเจ้า อ๋อ ป่าแดด แม่ว่าจะได้ แม่นวล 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 เจ้า ลูกเจ้าเหมือนกั๋นเนาะ แม่นวลก็ลองไหลสับไปสับมาผ่อเน่อแม่เน่อ ถ้าสมมุติว่าอันตี้นี่ไฟดับ ตี้นี่บ่ออก แม่ก็ไหลไปตี้นี่อี้เน่อ อ๋อ เจ้า เหมือนเฮาไปยื้อ ไปเซาะเห็ดนะกะ ป่านี้บ่ออกก็ เฮาก็ไปอยู่ป่านั้น ไหลไปไหลมาเนาะ เจ้า ก็ฮู้อยู่ก้า จ๋ำอยู่ก้า อันตี้อันฝายหินกับวัดป่าแดงนี่ วัดฝายหินนะเจ้า บ่าเดี่ยวนี้เปิ้นก็ออกกู้กั๋นเนี่ย อ๋อ เจ้า เอากะหล่าไว้ กั๋นไว้ สะเตื้อไฟดับ สะเตื้ออินเทอร์เน็ตหลุดอะ อ๋อ เจ้า ดีเนาะ นั่นกะ เจ้า เป๋นบุญจัดสรร เจ้า บุญจัดสรร ฝายหินก็ฟังอยู่เจ้า โอ้ ดีกะ ดีกะ เจ้า โมทนา เจ้า ไหลไปไหลมา แม่นวล นั่นกะ ตี้ไหนมีธรรมะเจ้า น่ะ ไหลเซาะหากั๋น เป๋นก๋ำลังใจ๋หื้อนะเจ้า ท่านพระครู อยู่ดีมีสุข อยู่ดีมีสุข เจ้า สาธุเจ้า อ้าว เจริญปอน ไหว้สาเจ้า อ้าว อันนี้อยู่ตี้ไหนฮะ อยู่บ้านธิหลงเจ้า บ้านธิหลงอะ เจ้า บ้านธินี่ ละปูนเนาะ บ้านธิละปูนนะ ธิละปูน เจ้า แล้วก็อัน บ้านธิหลง ตื่นกี่โมง ลุกกี่โมง ตื่น 3 โมงพอดีเจ้า โอ้ ลูกเจ้าเหมือนกั๋น ตันไหว้พระไหว้เจ้าไหว้หยังก่อ หืม บ่ตันเจ้า ก็เดี๋ยวก็ไหว้คนเดียวเอากะเนาะ เจ้า ไหว้ ไหว้กั๋นเด้อ ติดต๋ามกั๋นไปตึงวันเน่อ เจ้า โทรตึงวันเจ้า แล้วบ่ตันเปิ้นเจ้าฟัง โทรบ่ตันเปิ้นสักเตื้อ ดี วันนี้ได้ฟังตั้งแต่ต้นเนาะ เจ้า ฟังตั้งแต่ต้นเลย ฟังแต่ต้น ดี โมทนา เจ้า ไหว้สาเจ้า บ้านธิหลง บ้านธิหลง วาง สายหื้อกำ วางสายหื้อกำเน่อ เจ้า 0998366322 อ้าว ติดแล้ว มาแล้ว มาแล้ว 6964 มาเลย เจริญปอน มาอู้สายใหม่มาแตน เจริญปอน มา 080 เจ้า ครับ โอ้ อยู่ตี้ไหน รถจับพอดี อ๋อ รถจับพอดี ลงมาก็ไหว้พระตวย ท่านพระครู เออ เออ ปอนตวย เออ แล้วอันอยู่ไหน อยู่ไหน ใจ๊สถานเจ้า ใจ๊สถาน สารภีเนาะ เจ้า สารภี ลูกเจ้าเหมือนกั๋น เจ้า ลูก ยอดเลยเจ้า เออ ตื่นเจ๊าเหมือนกั๋นแต๊ เจ้า เออ ลุกกี่โมง ตื่นกี่โมง โอ้ ตื่นตั้งแต่ 2 โมงละ เออ มันนอนบ่หลับ แต่เมื่อบ่าย 2 แล้ว เออ 3 โมงก็มาเลยเนาะ 3 โมงเปิดก็จับพอดี จับพอดี แม่วี่เมื่อวันก็ฟังกั๋นอยู่ก้า แม่วี่เมื่อวันนี่ เมื่อวันก็บ่หลับ เออ เมื่อวันก็ฟัง ฟังเนาะ เออ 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 ยินดี ยินดีเนอะ เออ เป๋นหยังอะ ยิน ติดต๋ามฟังกั๋นตึงวันนี่ก็ดีใจ๋แล้ว เจ้า เจ้า ยินดี ฟังตลอด ยินดี เจ้า เออ ยินดีนะเนอะ เจ้า ยินดี เจริญปอน ติดแล้ว เจริญปอน เจ้า อ้าว จากตางใด จากห้วยม่วงเลยจ้ะ เออ ห้วยม่วง บ้านละปูนน่ะเนาะ เออ ละปูน บ้านธิ ละปูน เออ น่ะ ห้วยม่วง บ้านธิน่ะเนาะ เออ ฟังชัดดีก่อ ชัดดี ตื่นมา แม่ฟัง 2 โมงอยู่ เออ ตื่นมา 2 โมงอะ เออ อี้ก่า โต้ เออ อี้ก่า นอน อี้ก่า ตื่นมาก็นอนบ่หลับ ก็หาฟังทันเลยจ้ะ เออ ก็จะมาแหม 2 วัน เอามื้อแลง เออ วันพูกกับวันฮือเนาะ มันนั่น นี่มันเข้าใจ๋ทัน เหมาะ บรรยายดี ใจ๋ดี วันนี้ฟังเรื่องอัน คนตระหนี่ แล้วก็ไปจ่อมป๋า เออ นั่นแหละ เออ เนี่ยกะ เออ ป๋ามีไหนบ่ฮู้ เก็บมาทำตอไม้นะ เออ นั่นกะ เอาแก่นต๋าไปต๋ำใส่ตอไม้ ต๋าบอดไปยะ เออ ซ้ำบ่ถูกกับจาวบ้าน เพราะว่าหื้อภรรยาไปผิดเถียงเปิ้น เออ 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 อย่านะ เอ้า ไหว้สา ยินดี เจ้า ยินดี 0998366322 เอ้า ตางเมืองฝาง แม่อาย ไชยปราการ ก็ลองกดมาสักสายสักเบอร์ ก็ว่าเจ๊าอยู่ โอ้ เจริญปอน ไหว้สาเจ้า จากตางใด อ๋อ หลัง มช. ค่ะ ตอนนี้ อ๋อ ก่ำลังฟังวัดพระแดงอยู่เจ้า โอ้ ดีแล้ว ดีแล้ว ใก้หั้นนี่แจ๋วเนาะ บ้านข้างวัดพระแดงน่ะ โอ้ ค่ะ ข้างวัดหั้นเลย เออ เจ้า แล้วก็เป๋นศรัทธาวัดพระแดงหั้นกา เจ้า โอ้ ม่วนอกม่วนใจ๋ ท่านอา จ๋ารย์เอ้ย ฮะ เจ็บเขี้ยว เจ็บเขี้ยว เออ บ่ค่อยหลับ เออ เป๋นหยัง ไปหาหมอเหียกา ลุกตั้งแต่ตี 3 อะ เออ ฟังไหว้พระ ตี 3 อายุเต้าใดแม่ 66 66 อยู่ลูก แล้วก็ เจ้า อันตึงลุกเจ๊าอย่างอี้ตึงวันกา มันเถิงเวลามัน อ๋อ มันจะนอนมันก็ตึงบ่หลับแต๊ บ่หลับ เออ คาบหนูคาบใน มันมีน้อยอยู่นี่ก็ อยู่บนหัว เออ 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 ไว้อะ คาบหนูคาบในไปเนาะ เนาะ เจ็บเขี้ยวนี่มันทน โอ้ มันทรมาน ปะโต มันขี้หงุดหงิดเหมือนกั๋นนะ เจ็บเขี้ยวนี่ เจ้า เออ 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 ไปหาหมอเหียเน่อแม่เน่อ เจ้า ไปหาหมอเหีย เจ้า เออ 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 เจริญปอน โอ้ บ่เจ็บบ่ไห้บ่ดีนะ เจ็บเขี้ยวนี่นะ ปะโถ บางทีก็ต้องข่มอารมณ์ เจริญปอน ไหว้สาเจ้า จากตางใด อ๋อ จากบ้านธิอุบลานเจ้า อ๋อ บ้านธิวันนี้เหนียวแน่นเนาะ มาสามสายแล้วเนาะ กู่ปาลานอีกอะ เจ้า อ๋อ กู่ปาลาน ฟังกั๋นมาเมินละกา หืม เจ้า เมินแล้วเจ้า เออ ทุกวันเลยเจ้า ทุกวันแล้วก็บ่ได้โทรบ่ได้กา บ่ลำโทรกา เออ หืม อัน ได้โทรไปหาต้านละสองเตื้อแล้วเหรอเจ้า เนาะ เจ้า ฟังแล้วเป๋นใด ฟังป้อยดีก่อ ถี่ก่อ เจ้า ชัดดีก่อ ป้อยดีเจ้า ป้อยดีเนาะ เจ้า ยินดีเน่อ เจ้า โมทนา เจ้า ก็ เจ้า โอ้ ยินดีกับคลื่นวัดป่าแดง แล้วก็วัดฝายหินกับ อันนี้เปิ้นอยู่ข้างวัดป่าแดง ฟังกั๋นนี้ก็มาปะกั๋นตึงวันเน่อ แล้ววันปุ๊ดจะเป๋นภาคภาษายอง ตุ๊ลุงยอง เจริญปอน เจ้า จากตางใด แม่บัวเขียว ทำบุญด้วยนะเจ้า แม่บัวเขียว บ้านห้วยส้มป่อย สาธุเจ้า แล้วก็ ส้มป่อย ฮะ ว่าใย เมื่อ ก็ 2 โมงปลาย ลุก 2 โมงปลาย แม่บัวเขียว สาธุเจ้า แล้ว แม่ ตี้ว่าเนี่ยฝนตกก่อค่ะ ตะวานี่ก็อ่อยมาหน้อยเนาะ อ่อยมาหน้อย อ๋อ ตกบ่นักเต้าใด แม่บัวเขียว ตาง เจ้า ปุ้นตกก่อ ห้วยส้มป่อยจ๋อมตองปุ้นนะ ตกก่อ โอ้ ด้วยในตกบ่นักเหมือนกั๋นนะเจ้า ตกปอดี หมอกปอจุ่ม ปอเย็นเนาะ เจ้า ว่าเจ้า อยู่ดีมีสุขเน่อ แม่บัวเขียวเปิ้นอยู่ห้วยส้มป่อย จ๋อมตองปุ้นน่ะ เจริญปอน กราบนมัสการต้านพระครู อ้าว อันนี้สองแผ่นดิน บ่ใจ้ โอ้ เสียงคล้ายกั๋น คน 70 โอ้ 50 เสียงใก้เคียงกั๋น ก็ตั๊กผิดไปหลายรอบแล้วนะ หอมบุญ หอมบุญ หลวงพ่อมานิต นี่แหละ ฟังกั๋นตลอด อาจ๋ารย์ ว่าจะใดครับ ลุงก็ขอถ้าอาจ๋ารย์รวบรวมตี้อันอาจ๋ารย์เทศน์อยู่กับทุกวัน ทุกวันนี่นะ ครับ ครับ ทำเป๋นเล่มไว้ เพื่อว่า ตอนแรกอาจ๋ารย์เขาคงระดมกองทุนนะ รวบรวมแล้วเอาไว้ แบบแจกก็ได้ หรือบูชาแล้วเอาไป ไปอ่านเลยอาจ๋ารย์ ก็เดี๋ยวก็ เห็นทุกอย่าง รับไว้ รับพิจารณาก่อนเนาะ พิจารณาก่อน พิจารณาอย่างใดบ้างเนาะ ครับ ครับ จวนศรัทธาญาติโยม อาจ๋ารย์วัดตังเจริญเปิ้นพิมพ์เป๋นเล่มแล้วเนอะ อย่างตี้เฮาเกยอ่านวัดอื่น เรื่องจะจ้วยกั๋นนี่มันก็ต้องมีอยู่เนาะอาจ๋ารย์เนาะ เอา ไว้เดี๋ยวนี้ฟังแจ๋วดีก่อ ชัดดีก่อ ชัดเจนทุก ชัดเจน ทุก หลวงพ่อบุญปันน่ะ โอ้โห วัดฝายหิน ปกตินี่ผมจะฮับบ่ค่อยดี เพราะตอนนั้นไกด์สอนมาบันทึกเสียงผมเนาะ ครับ ครับ ไปออกอากาศตอน 5 โมงเลย ผมมีห้องบันทึกอาจ๋ารย์ มันเสียงรบกวนจากข้างนอก โอ้โห บอกอาจ๋ารย์เลย ถ้าอาจ๋ารย์ก็ดี ผมมีอันลุงบ่มีห้องส่งนี่เนาะ ก็หลวงพ่อบุญปันเปิ้นยังชัดเจนอยู่เนาะ ไก๋กั๋นกะ ตอนตี้อันนั้นกะ อ๋อ เริ่มเดี๋ยวนี้ เดี๋ยวนี้เนาะ บ่าเดี๋ยวนี้เนาะ ก่อนเข้า อันป้อหนานไกด์สอนนะ ว่าอายุ อ๋อ ภาษาอีกนะ เปิ้นมาบันทึกเสียงตุ๊ลุงเทศน์ อ๋อ แล้วไปออกอากาศตอนมื้อแลง 5 โมงครึ่งเนาะ มันเมินแล้วนี่เนาะ เฮาเปิดฟังอยู่ก่อน มันบ่ชัดนะตอนหลังนี่ วันนี้ชัดเจนตี้สุด อาจ๋ารย์ เป๊ะ แจ๋วดีใสปิ๊งเลยเนาะ ปิ๊งเลยอะ เนาะ อาจ๋ารย์ นี่แหมอย่างนะ ใค่หื้อตังตุ๊เจ้าตังเมืองฝางน่ะ เปิ้นก็เกี่ยวสัญญาณก๋านเทศน์ออกอากาศ โอ้ ก็เดี๋ยวตึงมีตี้นี่ ตี้ฝายหินนี่ 7 โมงเกิ่งเถิง 8 โมง ก็จะมาจากตังเมืองฝาง เมืองฝางส่งตรงมาเลย หลวงพ่อเจ้าคณะอำเภอเลย โอ้ คนตอนนั้นเฮาจะ อาจจะมีกิจนิมนต์ บ่ใจ้ ก็ 7 โมงเกิ่งอะ ก็ 7 โมงเกิ่งก็เดียวกะ แม่งายเนี่ยกะ เดี๋ยวจะทดสอบดูเหมือนกัน อาจ๋ารย์เนาะ แต่ถ้าจะเป๋นจันทร์เถิงศุกร์นะ จันทร์เถิงศุกร์นะ ครับ ครับ เสาร์อาทิตย์นี่เป๋นท่านพระครู เสาร์อาทิตย์ วันนี้วันอาทิตย์ วันนี้วันอาทิตย์เนาะ เสาร์อาทิตย์เป๋นท่านพระครูวัดป่าแดง โอ้ แต่จันทร์เถิงศุกร์เป๋นเจ้าคณะอำเภอฝาง แม่นๆ เพราะช่วงนี้ผมก็นั่งฟังเทศน์ฟังไปเรื่อยๆ ก็ฟังไป วันพูก วันพูกรอฟังกะเนาะ ครับ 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 ไหว้สา ไหว้สา วันนี้เปิ้นมาใส่บาตรตี้วัดเนาะ ครับ ครับ ลองไหวขึ้น อันวัดฝายหินเนี่ย 105 นะ 104.5 เนาะอาจ๋ารย์ แม่น แม่น ถูกต้อง 104.5 เมกะเฮิรตซ์ ครับ ครับ เอฟเอ็ม นี่นะ เอ๊ะ เนี่ยนะ จะบอกว่า สาธุเน้อ เดี๋ยวลองพิจารณาดูเน้อ ที่ผม ครับ โอ้ ครับ อย่างนี้นะ เดี๋ยวถ้าผิดพลาดจะได้ก็ขออนุมาตด้วยเน้อ ครับ สาธุ ครับ ไหว้สาครับ ไหว้สาครับ สาธุ ก็อัน ญาติโยมก็จะต้องได้ฟัง 7 โมงเกิ่งเถิง 8 โมง จันทร์เถิงศุกร์ ก็หลวงป้อเจ้าหน้าอำเภอฝาง ต้านพระครูสุจิตตานุรักษ์ ก็เปิ้นก็จะได้มาร่วมด้วยจ้วยกั๋นเผยแผ่ประคับประคองในรายก๋าน ในช่วงจะกิ๋นข้าวงายก่ะ ก่อนงายก่ะ ก็มันก็ช่วง 7 โมงเกิ่งน่ะ ก่อนเคารพธงชาติ ตี้เนี้ย คลื่นวัดป่าแดงกับของวัดฝายหินเฮานี่เนาะ ก็ตั้งวันพูกไป แต่วันนี้เป๋นต้านอาจ๋ารย์ ต้านพระครูวัดป่าแดง เสาร์อาทิตย์นี่นะ อาตมาก็จะฮับมาออกตังเพีย ฮับของวัดป่าแดง เพราะว่าเปิ้นเป๋นคนเมืองลี้ปู้นลอ ของอาตมาเขานี่ คลื่นสีขาวนี่เชื่อมไปเถิงลี้ปู้นเลย เถิน ต้งหัวจ๊าง ลำปาง ห้างฉัตร เมืองปาน เวียงป่าเป้า พะเยา เมืองน่านนี่เนาะ เอาฮับสายก่อน เจริญปอน ไหว้สา ไหว้สาเจ้า จากตี้ไหน แม่ฟังเน่อ แม่อยู่ไหน แม่อยู่ตี้วังทวีศักดิ์เจ้า ตี้ไหนก็ อำเภอหยังแม่ อำเภอหางดง อ๋อ เจ้า ตรงแม่ข่าเจ้า เออ หางดง ฟังชัดดีเนาะ เจ้า หางดงเนาะ ชัดดีเจ้า เออ แม่ฟังตึงวัน กู้เจ๊ากู้แลงนะเจ้า แต่บ่ได้โทรไปหาต้าน ได้โทรบ่ตันเจ้า ขอบคุณ ขอบคุณเน่อ เจ้า สาธุ ชัดเจนดีเจ้า สาธุ อ้าว อยู่ดีมีสุข เจ้า ไหว้สาเจ้า เออ เวลาหมดลงไป เฉพาะอาตมานะหมดหาญาติโยม แต่ว่ารายก๋านก็ยังมีอยู่ ต่อจากนี้ก็จะได้ฟังต้านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ ต้านพระครูก็จะมาเป๋นประจ๋ำทุกวันอาทิตย์ ทุกวันอาทิตย์นะ ศรัทธาญาติโยมต้านผู้ฟัง ก็ขอบคุณเน่อ ทุกเสียงทุกสายตี้โทรมา นึ่ง แม่จรูน ข้าง มช. สอง หลวงป้อบุญปั๋น แม่ปง ได้ยินต้านอาจ๋ารย์บอกหื้อไหลไปตี้ 104.50 แล้วก็ตี้วัดป่าแดงนี่ก็ฟังชัดดีนะ ขอบคุณเน่อ หลวงป้อบุญปั๋น แล้วก็สายตี้สามก็ อันนี้สันก๋ำแปง สี่ แม่นวลป่าแดด ห้า บ้านธิละปูน หก ชัยสถานสารภี เจ็ด ห้วยม่วงบ้านธิ แปด หลัง มช. ก็เป๋นศรัทธาวัดป่าแดงนี่ลอ นี่เนาะ เออ ก็จะได้มาปะกั๋นเน่อ ตึงวันตึงวัน แล้วก็แจ้งดีขวายงามก็ติดต๋ามฟังไปเรื่อยๆ ก็เดี๋ยวต้านอาจ๋ารย์ด็อกเตอร์ไสวเปิ้นก็จะได้ทำวัตร สักประมาณ 6 โมงนี่กะ เนาะ ถ้าวันใดเปิ้นติดธุระเปิ้นก็จะเกาะสัญญาณตี้อาตมานี่ยาวไปเลย แล้วก็ช่วงมางายจันทร์เถิงศุกร์เนาะ 7 โมงเกิ่งเถิง 8 โมงก็เจิญติดต๋ามฟังกั๋นเน่อ หลวงป้อเจ้าคณะอำเภอฝาง 7 โมงเกิ่งเถิง 8 โมงจะได้มาบรรยายธรรม เตสน์ธรรมเมืองพ่อง บรรยายธรรมพ่อง หื้อญาติโยมตังหลายได้ฟังเนาะ กู่ป่าลานบ้านธิ สายตี้ 9 สายตี้ 10 แม่บัวเขียว ห้วยส้มป่อย 11 หลวงป้อมานิต ฮอมบุญดอยสะเก็ด แล้วก็สุดท้ายนี่ก็อยู่หางดง ก็ขอบคุณอนุโมทนา อาตมาล่ำลาศรัทธาไปก่อน ปะกั๋นแถมใหม่วันพูกเน่อ ญาติโยมต้านตังหลาย ต่อไปก็ฟังต้านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ต้านพระครูจะได้มาบรรยายธรรม หื้อศรัทธาญาติโยมตังหลายได้ยินได้ฟังกั๋นต่อไป ขอบคุณทุกคลื่นทุกสถานี เจ้าหน้าตี้ฝ่ายเทคนิคทุกตี้ ตี้เอื้ออำนวยเกาะเกี่ยวสัญญาณ นำรายก๋านนี้ไปสู่บ้านสู่จองสู่หอสู่เฮือนศรัทธาญาติโยมต้านตังหลาย โจคดีมีชัยเหมือนกั๋นกู้คนกู้ต้านเน่อ อายุ วัณโณ สุขัง พลัง ตัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ